가자 싸우자 승리 그날까지 우리는 이긴다 우리의 공화다 문재인 퇴진 조국 구속 인생의 목숨은 표도와 같고 조국의 안나를 양양하고자 이 몸이 죽어서 나라가 산다면 이슬같이 기꺼이 죽으리라 이 몸이 죽어서 나라가 산다면 이슬같이 기꺼이 죽으리라 문재인 퇴진 조국 구속 정경심 구속 공수처 반대 조국의 앞날이 양양하도다. 자, 동지분들 앞에 끊기지 않고 전진합니다. 전진하자. 이슬같이 기꺼이 죽으리라 이 몸이 죽어서 나라가 산다면 이슬같이 기꺼이 죽으리라 이슬같이 기꺼이 죽으리라 마지막 길로 가자. 자, 같이 합니다. 고통의 칼날에 쓰자. 자, 서울시민 여러분, 우리 공화당 반갑니다. 손에 손을 잡고 외쳐라 우리 공화당. 자, 같이 부릅니다. 한지여 모여라 희망찬 우리 공화당 승리의 함성을 함께 외쳐라 찬란한 대한민국 자, 앞에 떨어지지 않습니다. 붙습니다. 대한민국 자유민주주의 구축하자 고연한 손에 손잡고 외쳐라 우리 공화당 자유민주주의 구축하자 자, 대장님 우리 공화당 전진합니다. 손에 손잡고 외쳐라 우리 공화당 자유민주주의 구축하자 우리 공화당. 자, 구호 좀 하겠습니다. 자, 동지 여러분, 우리 공화당이 문재인을 끌어내리는 선봉대가 된 거 아닙니까, 여러분? 자, 우리 국민들에게 알립시다. 탄핵 무효! 사기 탄핵! 원칙
다시 한 번 더 탄핵 무효 사기 탄핵 원천 무효 박근혜 대통령 사태로 보면 문제는 반대대로 보내야 된다니까 이거 문제를 단두대로 박근혜를 청와대로 서울시민 여러분 이제 자신감을 가져야 됩니다. 저 빨갱이 보고 빨갱이라고 말을 해야 됩니다 여러분. 문제를 끌어내자 빨갱이를 끌어내자. 그런데 문재인하고 똑같이 생긴 놈 여기 있죠. 박원순도 빨갱이 아닙니까 여러분. 박원순도 끌어내자. 문재인을 끌어내자. 박원순을 끌어내자. 족보에도 없는 빨갱이 새끼들이 대한민국을 자지우지하고 있는 거 아닙니까 여러분. 자 빨갱이를 끌어내려 전진하자. 전진하자. 대한민국 정의를 말하는 저 빨갱이는 우리가 그냥 북으로 보내주는 게 맞지 않습니까 여러분. 저 빨갱이를 깜빵으로 보내고 박근혜 대통령을 청와대로 보내는 게 맞지 않습니까 여러분. 문제를 단두대로 박근혜를 청와대로 문제를 단두대로 박근혜를 청와대로 조국 같은 인간 쓰레기를 법무부 장관 시키는 저 빨갱이를 하루빨리 광화문에 끌어내야 되는 거 아닙니까 여러분. 문제를 끌어내자. 빨갱이를 끌어내자. 자 이제 자신감을 가지고 해야 됩니다. 우리가 일당백으로 빨갱이들을 물리칠 수 없는 자신감을 가져야 됩니다 여러분. 태극기가 국민이다. 태극기가 국민이다. 촛불은 반란이다. 여러분 대한민국에 태어나서 저는 한 번도 경험하지 못한 빨갱이 새끼들을 지금 보고 있는데 참을 수 없는 거 아닙니까 여러분. 이것들은 깜빵이 문제가 아니고 단두대에 세워서 촬영을 해야 되는 거 아닙니까 여러분. 문제를 단두대로 박근혜를 청와대로 그러지 않고 탄핵을 묻고 가자는 이 정신 나간 인간들이 우파 통합을 얘기하는 건 잘못된 거 아닙니까 여러분. 잊지 마세요. 우리 대통령 처단하자. 우리는 잊으면 안 돼요. 유승민을 이분을 절대 잊으면 안 돼. 우리는 박근혜 대통령을 원한다. 처단하자. 이걸로 나가야 돼. 이분 잊어서 절대 안 돼. 처단하자. 제가 지금 말하는 거는 탄핵에 앞장선 인간들을 말하는 겁니다. 자유한국당이 잘 되려면 탄핵 역적을 몰아내야 되는 거 아닙니까 여러분. 그렇지 않고 묻고 가자는 거는 자유우파 국민들을 개돼지로 보는 거 아닙니까 여러분. 오늘 한번 자유한국당 당원들에게 크게 알려드립시다. 김무성을 처단하자. 나경원을 처단하자. 김승태를 처단하자.
권성동을 처단하자. 자기가 탄핵에 앞장섰으면 진정으로 국민들에게 사과를 해야 되는 거 아닙니까? 그렇지 않고 묻고 가고 선거 때 표만 받겠다고 생각하는 것은 우리 우파 국민들의 화를 북돋은 거 아닙니까, 여러분? 김무성을 처단하자. 나경원을 처단하자. 권성동을 처단하자. 아니, 우리 부모에게 칼을 꽂은 사람을 입고 가자면 그건 사람 아니지 않습니까? 아니, 사람 아닌 사람에게 돈을 주는 건 잘못된 거 아닙니까, 여러분? 우리 공화당에게 여러분 동참하시면 저 빨갱이를 끌어낼 수가 있습니다, 여러분. 태극기가 국민이다. 태극기가 국민이다. 아니, 우리 공화당은 적어도 저 빨갱이 보고 빨갱이라고 말하고 있지 않습니까? 여러분, 문재인을 끌어내자. 빨갱이를 끌어내자. 문재인을 끌어내자. 빨갱이를 끌어내자. 아니, 저 자유한국당 당원 여러분 들어보세요. 이렇게 해야 문재인 나올까 말까 하는데 문재인 심판하고 사과를 하는 것은 그 사람을 인정하는 거 아닙니까, 여러분? 빨갱이는 끌어내야 되는 거 아닙니까, 여러분? 문재인을 끌어내자. 빨갱이를 끌어내자. 저 빨갱이 아직도 처자빠져 앉아있는데 울분을 더할 수가 없는 거 아닙니까, 여러분? 하루빨리 빨갱이를 끌어내려면 문재인 퇴진을 외쳐야 되는 거 아닙니까, 여러분? 문재인 퇴진, 조국 구속, 공수처 반대. 자유한국당 당원 여러분들이 대표에게 이야기해야 됩니다. 박근혜 대통령 탄핵은 잘못됐다고 황교안 대표가 얘기해야 됩니다, 여러분. 나경원이 얘기해야 됩니다, 여러분. 그래야 우파가 뭉칠 수가 있습니다. 우리가 반드시 저 빨갱이를 끌어내려면 탄핵이 잘못됐다고 얘기해야 됩니다, 여러분. 탄핵 무효! 사기 탄핵! 원천 무효! 아니, 이렇게 집회를 해야 됩니다.